ตามสายตาท่านผู้ชม มาพบกับพรานป่ากลุ่มหนึ่ง ประกอบไปด้วยนายยอดทอง สีแก้ว นายโถ วันนี้เขาทั้งสามเข้ามาในป่าเพื่อหาของไปขาย แต่ผลปรากฏว่าสามคนนี้จะต้องผิดหวัง เพราะเขาไม่ได้ของตามที่ต้องการ เลยมานั่งพูดคุยสนทนากันตรงนี้ ทั้งสามคนจะมีเรื่องอะไรมาพูดคุยกันบ้าง ดูต่อมาสิครับ และจะกล่าวถึงแก้วทองโตทั้งสามนายตอนนี้มาอยู่ป่า เพื่อจะหาของขาย แต่สิ่งนั้นมันไม่มี เกิดมาต้องอดทนนายโถนะ เพราะเรามันจนนัก ความอัตคัดก็มีนัก คิดแล้วพาให้บัดสี เข้าป่าหาของขาย แต่สิ่งนั้นมันไม่มี แค้นเต็มทีนั่งปรึกษาว่าจะทำกันอย่างไร เกิดมาจนทุกข์เหนือทนนัก พลตำรวจว่า เรื่องศักดิ์ศรีไม่มีโอ้อวด พลตำรวจบุญน้อยด้อยค่าเลย คนไรคุ้นๆ กูกับป้ายคุ้น ๆ กลุ้มใจนักหลงรักลูกสาวนายพัน แต่เดินผ่านป้อมทุกวัน ก็เก็บไปขวัญล้มไห้ แต่ในรูปคือเราว่ากลอนกูลงพนัน เบอร์เพลงใจทุก เย็ดแม่มป้าเพลงมาลอกกับเป็นกลอนแล้ว มึงกับไม่เป็นละกับ ตำไรน้องโต กับไม่เป็นละกับเซย เฮ้ ใครว่ากูกับไม่เป็น หันวันก่อนมึงคิดแล กูมานั่งกับในงานศพกูได้ตั้ง 1,500 ใครให้ 1,500 นายมือไอ้โลนะ ใช่ได้ 1,500 เพื่อ กูนั่งขับสักพักรถกระบะมาจอดสองคันหน้างาน ไอ้ตู้ปันเห็นรถกระบะหัวแดงเปรตแล้วตู้ขาวไม่ใช่โบแทงไอ้โลนั่นน่ะ ใช่กูขับติดกันแล้ว มึงขับว่าเพื่อ พวกเราในงานให้วิ่งอย่างเร็วรวด พวกเราในงานวิ่งอย่างเร็วรวด กูเห็นรถตำรวจนะก็มาหา รถหนึ่งขาวหนึ่งวิ่งถึงชายคา รถหนึ่งขาวหนึ่งวิ่งถึงชายคา อาโบเราเตมาแล้วไว้เล่นเว้ย เล่นอยู่ในนี้เต้าเออ อย่าข้ามรั้วออกนอกอีจนนอกกอกเกย เย็ดแม่มกลิเกเลย เย็ดแม่เมายาตกยุงเลยจริงเหรอกู ชัดเจน ชัดเจนเลยว่าเพื่อ แล้วรับกันได้จริง เมาแล้วลูกกู กูเมาแล้วคืนนี้ เมาเหล้าเลย เหล้าเบิกโรงนั่นแหละ อันเออ ปอนั้นนั่งดับเตียนปั๊บ เปือก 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 อันเออ ต้องกับเหล้าอะ เบิกโรงนี่อะไรตุ้ง มึงกินแล้วนู่นนายจริงเมาเย็ดกว่าจริงเลยคืนนี้ เมาครั้น เมาครั้น ถ้าเรื่องเมาเนี่ยแค่บรรโรงจะสุดยอดกว่าป่ะ ร้อยคืนก่อนแต่มาเล่นวัดป่าคาดเว้น คืนนั้นแต่เจ้าฮานมาถึงก็โปรยช้างมาเลย 48 เชือกเลย เมียช้างใช่แล้ว ตบตายในดีเจนซี่สองกลมคืนนั้น แต่เล่นแต่วัดป่าคาดใช่ มึงกินแลแก้วฤาษีออกมาตันเซ็ต หลกขู่คู่แรงกลางหมดตังโรงแล้ว สอยเมาเยี่ยวเปลือ นายจริงกว่าจริงตาวีมายกไม่รอดแล้ว นายโบงตีไม่โต๊ะครบนายห้องคืนนั้นมึงกินเลย เมากันตังโรง เมาตังเริ่ม มือกีตาร์ มือกีตาร์ ตุ้มกีตาร์ ไปนอนใต้ต้นโรงป่าดอยกูใจโรง